안녕하십니까, 김대웅입니다. 코골이 장치 알고 보면 쉬운데요, 모르니까 되게 어려운 거죠. 그리고 누구도 가르쳐 주는 사람도 없고요. 잠깐 이야기하는 건 이론적인 이야기나 기타 등등 그냥 가볍게 흘러가는 이야기들을 하는 거죠. 그런데 좀 더 깊게 한번 들어가 봐야 되는 이야기예요. 그동안 배우셨던 대로 코에서 나오는 이 진동소리, 이걸 비강코골이라고 그러는데, 이 비강코골이를 잡기 위해서 코밴드, 즉 코에다가 테이핑을 하는 거죠. 네, 좋습니다. 자, 이제 입에서 나오는 진동소리, 이걸 구강코골이라고 그러는데, 입을 막게 되는 거죠. 이렇게 입을요. 목에서 나오는 진동소리, 목코골이, 이때 경추비계가 등장하게 되는 겁니다. 다 좋은 말입니다. 자, 그런데 여기에 X표가 그려져 있는데요, 이거는 아니라고 봅니다. 테이핑을 하시려면 이런 형식으로 테이핑을 하면 훨씬 더 근육적으로, 또는 부정교합 또는 기타 등등의 시스템에서 좋다고 봅니다. 이유는 간단합니다. 자, 생각을 해보실 것이 우리는 비강코골이를 할 때 혀가 위에 붙어서 울림소리가 발생된다. 그 다음 구강코골이는 혀가 아래로 붙어서 구강코골이가 발생된다. 이렇게 배웠습니다. 네? 즉 어떤 이야기로 해석되게 되냐면, 코에서 나오고 코에서 나오고 입에서 나오고 목에서 나오는 이런 진동의 코골이를 해석을 하는데, 그 중에 가장 두드러지게 표현되는 것이 이 부위인데요, 입입니다. 그러면 입을 다문다는 것은 꽉 다물고 테이핑을 하는 것과, 입을 지그시 열고 약간 열어주는 겁니다. 근육에 무리가 없는 정도로. 전문 용어로는 안정이라는 상태를 이야기하기도 하죠. 자, 그러는데 이렇게 하는 것이 맞다고 봅니다. 이유는 이러한 형태로 테이핑을 하게 되게 되면, 이 혀가, 지금 우측에 보이시는 이 혀가 이 상악치아와 하악치아 안에 갇혀버리게 되는 결론이 나옵니다. 그러면 이유는 복잡해져요. 그리고 두 번째는 치아를 서로 꽉 물고 잔다고 생각하시면 돼요. 네? 이런 치아가 있다 라고 생각을 하시면, 이런 치아요, 이거를 꽉 서로들 물고 잔다고 생각하시면 돼요. 인체는 그렇지 않거든요. 수면을 취할 때는 이 상태를 유지시키고 계속 잠을 자게 되면, 아침에 일어나게 되면 치아가, 특히나 조금 약한 치아 또는 앞쪽 치아가 아프게 되는 결과가 나와져요. 우리는 잠을 잘 때 약간 살며시 라는 표현이 맞을 거예요. 약간 벌려서 잠을 자게 돼요.
그게 가장 근육적으로 이완도가 좋기 때문입니다. 인체가 그렇게 반응을 하는 겁니다. 근데 왜 우리는 입을 다물고 자야 된다라는 생각을 품는 이유가 하나가 있어요. 네? 자, 구강코골이는 어떻게 돼요? 입을 벌리고 자니까 국의 천정 부위, 요 부위, 요 부위요? 요 부위가 바람이 자꾸 들어오니까 건조가 되겠죠. 그럼 건조하지 않게 하려면 입을 꽉 다물고 자야 되는 결론이 되겠죠. 그렇죠? 그렇게 코골이는 어려운 게 아니에요. 상식적으로 풀어 들어가면 돼요. 그러면 이 천정 부위에 여기 이 천정 부위에 건조증이 생기기 때문에 입에다가 테이핑을 하고 자라는 말을 하는 겁니다. 물론 그렇게 자고 나면 살기 위해서 억지로라도 코로 숨을 쉬게 되죠. 그러면서 코로 숨을 쉬게 된다라는 이야기를 하는 겁니다. 네? 그러면 여기서 치과계에서 조금만 다른 형식으로 해석을 하게 되면, 그렇지, 이 사람이 코골이가 심해 가지고 입을 벌리고 잔다면, 그래서 구강 건조증이 심하게 된다면 뭔가 다른 시스템으로 해서 이 천정 부위를 막아준다면 공기는 들어가서 구강 천정 부위의 건조증을 자극시키지는 않을 거다라는 생각을 푸는 겁니다. 실제 테스트를 한번 해보시면 놀라운 결과가 나와요. 이게 지금 옴니백이라는 건데요. 상악 하악입니다. 네? 상악 하악이라고 이렇게 돼 있어요. 자, 그런데 실제 이런 옴니백을 빵 해가지고 옴니백 기계를 통해서 찍으면 이 후방부까지 덮어줄 수 있는 시스템을 해가지고 해주고 이 사람이 잠을 자게 된다. 그리고 당연히 입 천정은 바람이 들어가도 하나의 표면 막을 만들어줬기 때문에 건조하지가 않죠. 그렇죠? 근데 어느 누구도 이런 생각을 발상을 안 했다는 거죠. 지금은 모든 발상들은 턱을 앞으로 이렇게 꺼내야 된다. 내밀어야 된다. 이 생각만 하는 거죠. 네? 구강 건조증과 구강의 코골이하고는 거의 비례 형식으로 갑니다. 구강 건조증이 심해지면 심해질수록 입을 벌리는 양이 더 많아지고요. 구강 건조증이 없는 사람 같은 경우에는 입을 벌려도 소량만 벌리게 되는 겁니다. 근육이 이완, 그 신체에 맞춰서 이완 정도에 따라 벌어지겠죠. 이렇게 되는 겁니다. 다음 이야기들을 보시면 이제 여기서 조금 파일을 만들면서 이 이야기를 좀 해야겠다라는 생각이 들어서 파일을 좀 넣었는데요. 예. 이유는 결론은 뭐냐라는 이야기를 자꾸 할 수가 있기 때문에 이 구도를 정확히 알고 방송을 들어주십사 해가지고 한번 파일을 한번 넣습니다. 자, 보시면 일정한 교합을 거상시켜서 기도를 넓혀주는 효과다. 이렇게 되어 있습니다.
그게 무슨 말이냐면 장치물을 이렇게 얇게도 만들 수 있고 약간 높게도 만들 수 있고 이렇게 차이가 있어요. 두께를 줘서. 네. 그리고 여기에 보이는 이런 장치들은 기본적으로 하악을 전방으로 이동시키지 않고 해서 턱관절에 무리가 없다라는 것이 이제 되게 장점으로 돼 있는데요. 그리고 이제 부피가 작고 이물감이 적다. 이유는 부피가 큰 거 같은 경우에는 상당히 많이 나가요. 여기 보시면 여기 그 아래턱을 이렇게 내밀어 가지고 하는 장치인데요. 위에 턱이고요. 위에 거. 이게 지금 아래 거거든요. 이게 아래 거. 근데 이거 두 개를 합쳐가지고 구강에다가 끼고 주무시게 되는데 이게 거의 25g에서 30g이 나가요. 엄청나게 무거운 거는. 즉, 이런 틀니를 하나 끼고 주무신다고 생각하시면 되는 거예요. 여기 보시면 또 이제 그 엠보싱 이야기가 나오는데요. 이거는 이제 소리 감쇄 효과라고 생각하시면 돼요. 일반 음악실이나 뭐 음악을 하시는 곳을 가시면 그 어떤 방음 장치가 있잖아요. 그 방음 장치를 만들어주는 거죠. 여기 보시면 방음 장치가 있죠. 이게 작아가지고 뭐 이게 얼마나 기능을 하느냐. 그런데 실제 여러분들이 생각하는 것보다 훨씬 파워가 셉니다. 자, 그런 의미에서 하고. Nice shooting, Tex.